สบายดีพี่น้องหมดสู่ผู้สู่คนเด้อ มื้อนี้แม่จีดเข้าป่ามาหาหน่อไม้เด้อพี่น้องเด้อ ตอนหาแล้วแม่จีดบ่ได้ถ่าย เพราะว่ามาแต่เช้า สิหาหน่อไม้เมือต้อนลูก มากับลูกพายไทย สวัสดีพี่น้อง หน่อไม้ให้เอฟซีเบิ่งแหน่ หามาแล้วพี่น้อง นี่หน่อไม้ ประมาณนี้เลยพี่น้อง ตัวนี้ของลูกพายหามีแต่หน่อบักใหญ่บักใหญ่พี่น้อง ของแม่จีดหาอันได้แต่แหนงแต่หนวด พากันเข้าป่าหน่อไม้แล้วก็หาไผหามัน ก็เลยบ่ได้ถ่ายคลิปถ่ายหยังให้พี่ให้น้องเบิ่ง ขึ้นมาละถ่าย เพราะว่าเข้ามาแต่เช้า มาแต่บ่ทันได้แจ้ง สิกลับแล้วได้พอแกงละ สิเอาหน่อไม้เมือต้อนลูก พ่อแอสิเมือสวรรค์ เมือผูกแขนหลานชายเพิ่นพี่น้อง ก็หาให้พ่อแอเอาเมือให้ลูกกิน คนมาหาหน่อไม้กันหลายๆ เด้อพี่น้องเอ้ย เขาขี่รถไถมานำหลังนี่ก็เข้ามาอยู่ป่าพุ้น เสียงเอิกอากเอิกอากอยู่ แม่จีดละมาก่อนเขาแต่เช้าพุ้น สิเมือแหละพี่น้อง นี่ก็มีแต่ป่าหน่อไม้ หน่อไม้เขาเจ้าจูดไฟไหม้ แห้ง มันแห้ง มันบ่มีหน่อไม้ทางเทิง แห้งคักแห้งแน่เบิ่งแน่ แห้งเคิ่งๆ ฝนบ่ฮำ หาได้แต่แคมน้ำแคมห้วย นั่นรถไถเขานี่มา เขาเจ้ามา เบิ่งโพหน่อไม้ตัวได้หลายเฮาเด้อ เบิ่งหน่อไม้คักก่อน คือว่ามานำหลัง คือว่าได้หลายแท้ เฮ็ดแนวใดเอา ป้า คันเขาบ่ได้เอาเสียมได้พี่ พอแกงแล้วเขา แม่นความมัน มันนั่งจุ้ยอยู่ได้หน่อไม้เลย ซุเพิ่นหาแล้วซุเพิ่น เขาได้หน่อไม้ เขานั่งจุ้ยอยู่ เธอเตรียมตาแต่สิเมือ เฮาก็สิเมือคือกัน เฮาก็เอามอเตอร์ไซค์มาพี่น้อง นะ ป่าหน่อไม้ เบิ่งไปถ่ายเบิ่งป่าหน่อไม้ให้พี่ให้น้องเบิ่งก่อนจักหน่อย สายน้ำอุลา มาน้ำอุลาคือเก่า แต่บ่ได้มาบ่อนเก่าเด้อพี่น้อง มาบ่อนใหม่ ภายหลังที่เฮาอยู่เฮ็ดกินกลับมา เอ้ย ก็สิได้เมือแล้วล่ะ เพิ่นสิเมือวันนี้พี่น้องเอ้ย หาหน่อไม้ จั่งว่าหาหน่อไม้สดๆ ใหม่ๆ มาให้ซุเพิ่นแกง คันหามื้อนี้เมือมื้ออื่น มันเป็นหน่อไม้แฮมคืนพี่น้องเอ้ย ก็เลยว่าหาเอาตอนนี้ซะ หามื้อนี้เมือมื้อนี้ ในสายน้ำพี่น้อง สายน้ำอุลาเด้อ นั่นก็ภาคเบื้องนั้น แม่จีดไปหาภาคเบื้องนั้นแหละมาแล้ว หาเลาะมา คนก็หาแซวๆ อยู่พี่น้อง ปลานี่ก็หลาย เสียวปากเขาแซวๆ อยู่ อุ้มอิ่มอุ้มอิ่ม หาหน่อไม้ มีแต่กอหน่อไม้ทางเทิงนี่ แต่มันบ่ออกนี่ ฝนบ่ฮำพี่น้องเอ้ยนี่ คันฝนฮำนี่ ซ้ำสิเอาหน่อไม้เด้อ ถ่ายให้พี่ให้น้องเบิ่งจักนิดจักหน่อยแล้วก็เมือเลย เพราะว่าหน่อไม้เฮาก็ได้พอแล้ว เมื่อยแน่ก็มันเมื่อย เมื่อยหลาย เมื่อยหลาย คานขึ้นป่าหน่อไม้นี่เมื่อยหลาย ก็สิเมือแล้วล่ะ โอ้ ฮังมดแดงนี่มีไข่ได้นี่ พี่น้องคนมาหาหน่อไม้ โอ้ สองคนสามคนหยาบหยาบอยู่ เห็นบ่ พี่น้องเห็นบ่ เขาย่าง ถ่ายให้เอฟซีเห็น เบิ่งป่าเบิ่งวิว หาอยู่หากินแหละพี่น้องเอ้ย ไปหลายก็เมื่อย เอาเหยาะอยู่ เอามอเตอร์ไซค์มาบ่ไกลๆ นี่ มาแต่เช้าๆ แล้วก็พากันลุกมาเลย สายน้ำอุลา เห็นบ่ คนหาหน่อไม้ เขามาหาหน่อไม้ จักคนเจ้าวะ มาเป็นหมู่เลย สี่คนเลย ทางพี้กะยังพันออกมาอีกก็หลายคนเด้อพี่น้องเด้อ สายน้ำ หาเลาะดิ ขึ้นไปแล้วก็หากลับลงมา วันนี้ก็แม่จีดก็สิเมือแล้ว ติดตามอยู่เฮือนต่อพี่น้องเอ้ย เมือเฮือน เบิ่งอยู่เฮือน เอาสิได้แกงบ่ บ่ได้แกง สิบ่ได้ ย่านบ่ได้แกงหลายกว่า เพราะว่าสิ มันบ่ได้หลาย สิให้เอาพ่อแอเอาเมือสวรรค์ เอาเมือให้ลูกให้เต้ากิน เขาก็ได้กินอยู่ดอก เขาก็ซื้อกิน แต่ว่าอยากให้เขากินหน่อไม้ใหม่ๆ สดๆ เฮาหาเมือให้เขานี่นะ น้ำใจเล็กน้อย บ่มีหยังของฝากของต้อนให้ลูก ก็มีแต่หน่อไม้นี่แหละ แม่จีดก็ได้ ก็หน่อไม้ มากับมอเตอร์ไซค์ มากับลูกสะใภ้คือเก่า มื้อนี้วันเสาร์ เขาหยุดเด้ นักเรียนเขาก็หยุด ปะเด็กน้อยแม่น โชคชัย ใบบุญ อยู่นำไข่มุก นำทาตูน นำนางเพชร ต้นกล้า พากันเมือก่อหน่อไม้ คันฝนตกในช่ำสิเอา มีแต่ก่อหน่อไม้ แต่มันแห้งทางเทิงบ่มีหยัง เฮาก็สิเมือแหละพี่น้องเอ้ย นี่มอเตอร์ไซค์คู่ใจ มาจัดใส่กันสรุปไปเมือ พอ โฮมท่อนใส่กันแล้วก็เมือ ไม่ เฮาก็ได้ส่ำนั้นแหละ สอบนำ เมือก็แต่งใส่ถุงใส่ไถ่ให้พ่อ เมือสวรรค์ ท่อนใส่กัน ใส่ไปที่ ใส่ไว้นั่นแหละ ก็เมื่อกี้ก็มาฮอดเฮือนเลยเด้อพี่น้อง สิเมือสวรรค์แล้วพี่น้อง ห่างเครื่องเด้ ได้หน่อไม้แน่ จักได้พี่ช่างแหงเมือ ข้าวน้ำสาปลามาให้ลูกเพิ่น เอาเดินทางแล้วปลอดภัยเด้อบัดนี้ เดินทางปลอดภัยแล้ว ไปแล้ว พ่อแอไปแล้ว หลานก็ให้นำแหละพี่น้อง ให้นำพ่อเฒ่าแล้ว ให้นำพ่อเฒ่าหรือเฒ่าโชค พ่อเฒ่าไปปะละให้นำแล้ว ใบบุญสุย่าป้าลุงนั่นล่ะ อ้าว ใบบุญก็สิให้นำพ่อเฒ่าเลย อ้าว พากันให้นำพ่อเฒ่าแซวๆ บัดนี้ อ้าว พ่อเฒ่าไปสวรรค์จังนั้นล่ะก็มา ปอกทั้งพี่ก็แบ่งกินเลยเด้อพี่น้องเด้อ อยากกินน่ะ แกงสิแกง ทั้งนี้ก็ปอกหน่อไม้นี่นะ หาผักขามเนี่ย ผักขามอยู่ไส ไปหาซื้อเอาผักขาม ซื้อให้อีทินพู้นแหล้ว มันมีบ่ เฮาก็จงเม็ดแกงน้อยหนึ่งพี่น้องเด้อ จงเม็ดแกงกินนำ คืนได้นอนหลับในคืนนี้แม่ บักโชคได้บ่ได้นอนเลย ให้ ได้นอนในคืนนี้ เดี๋ยวมันเป็นพี่สัง บ่ได้ อี้ มื้อหนึ่งอี้ มื้อหนึ่งอี้ แบบนั้นละเบิ่ง กาก็เฮาไปนอนช่วงคืน ปากกา พ่อเฒ่ายั่ว อันเบิ่งโทรศัพท์เบิ่งหยังนี่แหละ จนมันเหงานอนพู้นละว่า ข่อยบ่ สักคนข่อยนอน ข่อยเมื่อย ข่อยอยากนอนแฮง นอนปะเพิ่น ไปปอกหน่อไม้ แม่นแกงบัดนี้ ได้นอน ต้นกล้า เบิ่งหน้า ต้นกล้า หน้าออกตุ่ม ให้นำพ่อเฒ่าแล้ว เฒ่าโชค มีดมาล่ะ เจ้าพ่อเฒ่ามา พ่อเฒ่าไปซื้อนม เฒ่าเอ้ย ซื้อมาให้บักโชคเลยเด้อเฒ่า โชคอยากกินขนมเด้อ ซื้อขนมมาให้บักโชคเลยเด้อ โชคอยากนมเด้อ บอกผู้เดียวมึงอะ เขาถามซื้อแซวๆ หน่อไม้กะ ขายบ่ ขายบ่ บ่ได้ขาย เอาเมือให้ลูกกิน เขาเนี่ยสิไปต่อค่ะ ถ้าไปต่อพุ้นระดับ 10 โมงพุ้นละมาบัดนี้ ยาแล้วเอา 8 โมง ซุ่มนั่นแหละ หน่อไม้ใหม่แกงเลยนะ หม้อใหญ่เขาข้างเป็นเขาเฮ็ดเลย ครบสุดรอบสวรรค์ เกิดไข่ ก็มื้อ 50,000 กว่าบาท เท่าดอก ซื้อแสนหนึ่งจะพอแกงกินวะ คันแสนบ่พอแกงเลยแล้ว คันบ่ซื้อฮอดแสน เฮือนเขาผัดครอบครัวใหญ่หลายคนเลย แขกคนแหน่ แล้วบ่แม่นแต่ครอบครัวเขา แขกคนมาหลิ้นมาหัว กินอยู่ในเฮือนเขาก็ได้ ครอบครัวเขา ใหม่ไฟใหม่จ้า ฝนบ่ห้ำ เฮาบ่ปง ปงมันก็ขะแยะอยู่แหม ฝนบ่ห้ำ แบบมันบ่ชัดขึ้น โอ้ เสียงตู้เสียงเพลง แล้วก็สิฮอดปีใหม่พี่น้องเอ้ย จักหน่อย 4-5 มื้อมานี่ บ่จักฮู้เข้าฮู้ออกละ เสียงตู้นี่ เฮือนไผเฮือนมันแหละ เสียงเพลง หลายโพด โดย ทุกยาปลาลุงเลยล่ะ ใบบุญ ทุกอีหละ ทุกงามวะลุงวะ ใบบุญนะ มันทุกงามงามนะ ทางพี่พระจมหาพ่อเฒ่า จมหาพ่อเฒ่านะ จมหาพ่อเฒ่า เมือหาพ่อเฒ่า พ่อเฒ่าเมือปะพี่น้อง ลูกชาย เออ เจ้าน่ะ เอาเงินให้ซื้อนมเด้อ ไปซื้อนมเด้อ เอ้ย พาน้องไปซื้อนมบ่ ไปบ่ ไปซื้อนม บ่ บ่ไปซื้อนม ไปเตะอยู่เฮือนเนาะ เมื่อเราอยู่วัดอยู่บ่ ตั้งกองบุญมื้อนี้เฮ็ดบุญน้ำอา อันว่าน้ำอาวนะ เขาตั้งอยู่วัด โม่ก็ลงไปโม่อยู่วัดพุ้นแล้วค่ะ มื้อแลง ไปหรือบ่ ง่ายเล็กน้อย เต้นนี่ก็อยากพอแกงนะ แกงหลายก็บ่แซ่บ แกงผู้ดีตักเทื่อเดียวหมดแล้ว คันแกงมันยังจงมันกินอีกหลายเทื่อแล้วมันบ่อยากเนาะ ไม่นะ แกงตักบัดเดียวเลยแซ่บ จักหน่อขาว ได้หัวหน่อขาวได้ไข่ เออ จักเจ้าหาในได้ หาแต่แน่ มันบ่เห็น ไปหา ให้คอยไปหาผู้เดียวหรือบ่ได้ หน่อไม้ ได้แต่แหนงมันนะ หน่อมันบ่ได้ คอยหา อันนี้ก็ได้หน่อมันพี่น้อง หน่อขาวๆ คันแม่นเฮา คันเพิ่นว่าบ่พาวเนาะ ไปหาอีกสิได้อยู่ เออ ทางห้วยชะโท ห้วยชะโท บ่อนเฮาเคยหาน่ะ ลูกว่าหล่าไว้ เอาเงินนี่อาไปซื้อนมมา แถวเฮาเคยไปหั่นน่ะ เออ พ่อเจ้าผัดผ้า เมือสวยกะมันฮ้อน ฮ้อนแดด สับค่อยได้สับได้แต่ปลายอะนะคะ ครับ เข้าไผบ่เฮ็ดหยัง อ่ะ คลิปนี้ก็สั้น ลาก่อนเด้อพี่น้อง ลาพี่ลาน้องไปก่อน ฝากติดตามคลิปหน้าเด้อ ขอบใจทุกไลค์ทุกคอมเมนต์เด้อพี่น้อง ลาไปก่อน ลา บ๊ายบาย สบายดี